KNU ထင်းကျုံနယ်မြေနေချားဆောင်တက်ကရင်ငင်းချင်းရေးကောင်စီနှင့်ဒီမိုကရေစီအကျိုးပြုတက်မတော်တပ်ဖွဲ့ခိတ်တီးတက်မှုများအစည်းအဝေးပြီးနောက်အကြံဖက်မြန်မာစစ်ကောင်စီထံထို့သို့အတိပေးကြောင်းကြားခဲ့ခြင်းဖြစ်သည်ဟုလူမှုကွန်ရက်စာမျက်နှာအချို့ကရေးသားဖော်ပြနေကြသည်။ကရင်ပြည်နယ်ဗိုလ်မှူးကြီးစောချစ်သူနယ်ချားဆောင်တက်ကအကြံဖက်မြန်မာစစ်ကောင်စီတက်ထံလာစာရေးခါမယူတော့ကြောင်းအတိပေးကြောင်းကြားခဲ့သည်ဟ
ဒီနေ့ကျွန်တော်တို့ရဲ့ပြည်သူ့ကိုလာတွေ့ပြီးပြန်လို့မရေဘူးပြန်ရင်အဖြုတ်ခံရမှာဖားအံမာပဲနေခဲ့လိုက်တယ်အဲ့ဒါကြောင့်အခုတို့ကျုပ်စိုးဝင်းကိုယ်တိုင်တက်လာတယ်ဖားအံမာတွေ့ကြပြီးအစင်မပြေရင်တခုခုတော့လှူရှားလာလိမ့်မယ်ထင်နေခုတည်ရသည် နတလောနမဲကြီးနေသည့်နေဆက်အွန်လိုင်းကာစီနိုလောင်းကစားလုပ်ငန်းနှင့်ငွေလိမ်လုပ်ငန်းကိုနှိမ်နှီးရန်တရုတ်နှင့်ထိုင်းဆိုရာတို့ကအကြမ်းဖက်မြန်မာစစ်ကောင်းဆောင်မင်းအောင်နိုင်ကိုအကြိမ်ကြိမ်တွားရောက်တွေ့ဆုံပြီးဖိအားပေးမှုများလှုပ်ဆောင်သောကြောင့်ဘုံမှုကြီးသောချစ်သူကိုခေါ်ယူတွေ့ဆုံလိုခြင်းဖြစ်ကြောင်းကရင်နယ်ခြားဆောင်တက်နှင့်နီးစပ်သည့်တရင်ရက်ွက်အရတည်ရသည် ထို့တရင်ထွက်ပေါ်လာမှုနှင့်ပတ်သက်၍ကရင်နယ်ခြားဆောင်တက်နှင့်နီးစပ်သည့်အတိုင်းဝိုင်းထဲမှတရင်ရင်အမြင့်တစ်ခုကတရင်ကလုံးဝမှန်ကန်ပါတယ်သူတို့အချင်းချင်းအစင်မပြေဖြစ်နေတာကြပါပြီစစ်တပ်ကလည်းအကြိမ်ကြိမ်ခေါ်တွေ့တယ်သူတို့မသွားကြဘူးနောက်ဆုံးဒီအခြေအနေထိရောက်တာသိရသည်စစ်ကောင်းဆောင်များက ဘုံမှုကြီးသောချစ်သူအပါဝင်နေချားဆောင်တက်ခေါင်းဆောင်များအားနေပြည်တော်သို့လာရောက်တွေ့ဆုံရန်စင်ခေါ်ရာတွင်မြည်သူမှတွားရောက်ခြင်းမရှိခဲ့သည့်အတွက်ပြီးခဲ့သည့်ဇန်နဝါရီလ16ရက်နေ့တွင်အကြမ်းဖက်မြန်မာစစ်ကောင်စီဝင်ကြီးမောင်မောင်အုံးနှင့်ဗိုလ်ချုပ်သက်ပိုင်ဦးတို့ကဘုံမှုကြီးသောချစ်သူနေထိုင်ရာနှိုင်းပွဲမြို့နယ်ရောက်ရှိလာပြီးညှိနှိုင်းဆွေးနွေးခဲ့ကြသည်ဟုကရင်နေချားဆောင်တက်တရင်
ပြည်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 ပြည
ပြောဆိုသည်ဘူမူကြီးဆိုချစ်သူကလက်မခံပဲပယ်ချခဲ့သည်ဟုလည်းအင်းဒရင်ရင်အမြစ်ကဖြစ်စွာပြောဆိုသည် 1996年8月1日，柏拉圭勒木嘎尼将票价给由牛大使用嘎尼开出比，柏拉巴达用机构国家的，但穆得达米亚嘎，柏拉巴达嘎因牛大得么罗古会死给的，给因比内水狗狗内，鸟尾是内查上得米达苏维米亚的，贝鲁亚都将水内台木米亚西拉的罗，给大干比度米亚马来比内转带拐这边拉米古，所以内家的户，地西亚的。 那场雪，快几万车跟乌雷亚南安人这么多的也打偏远，江畔密码是得了奥坎，给人内家上的对标的一台人，给人比内那，对人们的场设置码，们的场内设东西，快几个比，给人内家上的片，对标个比脑白人嘞，给人内家上的那片，内在的少，对亚某人是外一龙安庙古。 楼上关押西拉隔壁，破译广场白面个，为解决瓦城大拉家的。第二门文是外一龙安楼上亚人，那是南美几年多，加西诺朗格扎龙安的诈骗online为零龙安的特库巴文撇的，一库拉白一转诈骗online为零类目龙安个内内人，只有内，他因苏亚如个，是欧苏国皮阿贝拉的片，江畔尼玛是这个。 给人内查上的广场面个，可有追送的被木面楼上拉进撇的。现在都是广场收银过来，怕俺都拉要追送木马。我们别来木面个，拉要追送水内间撇来多嘞，追送水内木伊也来面个，没得西亚的味多多。拿送撇包拉的，那怕点马木匠，在做内内古脚家来追送月开家的内查上的广场面内。 江畔密码是江西广场路家13号码，送的大米罗收的过，十来双鸡鸭米撇的。给人几年一，内家送的皮包拉木的芒果编辑娃个，这唱歌呀，不是来困难转，给人有嘛快脱皮。
ตัวเจ้าบูดาบาดากายมิวดาเต็มรอบเชลาบีแต่ยินเส้นเนื้อคุณเนี่ยจะทางกูอยากกูเส้นคุณเนี่ยคุณเนี่ยด้วยเบาเบาลาดีสอดูมือเฮอูสองตัวหางเดียวก็ยินยิ่งใจจะพูดมาแต่ยินสู้สู้บังแต่ยินเส้นตรงหูกูเนี่ยจะสองเดียวเปลี่ยนเปลี่ยนเลยพูดสิทากันจริงพี่ดี ยังจีนูดีตาแกมีดมีเจ้าก้าแต่คู่กูพี่โตมาลามตีบูแต่ยินหนุ่ยมาเลยตุยเลยตุรุเนียมาก็ยินเนจ้าส่งเจ้าสตาร์รีเลยจินเซนาตุยอะไรตุรุยิ่งข่าวเวียอยู่สู่สองนี่ละตุโตจ้าบีภาษาลมเลยรอมตีบูแล้วมาเลยตุรุสตาร์รีตัวละโลชารามยาลาระจันทันยามาสเตนเนก็ยินเนจ้าส่งเจ้าตุยกินเป็นนี่เลยจะมีลงตุรุการีลุยโชนี่เลย เส้นหมูแดงหางหนุ่ยยักษ์ก้อยหงหนุ่ยมาลูซูบีกินชาลาหนุ่ยเนียชาเนียตุยอะไรก็ยินเนจ้าส่งเจ้าเจ้าผู้ชิดตัวเนี่ยจันทันยามาสิเจ้าบารีสับเพี้ยมเลยเส้นเวนซาจ่าเลยมิวมาก็พูดสิเวนบีสิบวายลูกกันซาเต้าจ่ารามิวชิโร่พูดสิเวนท้าดูรีเล่นเนจ่าเลยผู้พ่อแอมมิวแข่งเจ้าอุกะเบียวดี และสิทายเนี่ยมาในเจ้าสิแต่ยามวันก็สิโนลังก็ใช้อยู่เนี่ยออนไลน์เวลีลงเงี้ยมีสิเนี่ยตัวมีวิสุยกู้เมทอดเลยเจ้าแค่พยายามต้องสู้วอลีดีตามยาเรนลงเงี้ยมีปงมันเลยเป็นลูกกันเนี่ยสิเนี่ยบีลงจงยี่ดาวน์ยูทายาดีก็ยินเนช้าส่งเจ้าจะพูดมีเนี่ยเพียงลงจงยี่เนี่ยท้าเพียงเสียสิเนี่ยจังตียาดี ก็ยินเนจ้าส่งเจ้าเนี่ยจันทันยามาสุดแล้วเอาแข่งพูดสิพี่มาเหตุการณ์ล่าสามีอยู่รอเวกูวันพี่เนี่ยยิ่งจะยึดพูดพี่สั่นนิทานมีหูสนวารีละเสงอายะแข่งกันแต่เดี๋ยวมีทบอนิโดเลและสิก็ยินเนี่ยมุ่งพี่เนี่ยด้วยสิก็ยินเนจ้าส่งเจ้าเนี่ยจันทันยามาสุดแล้วเนี่ยดูได้พูดพี่เนี่ยมีด้วยสั่นสิเนี่ยดีจังสิยินเนี่ยมีแต่เรื่องยิ่งมีมีเปล่าสูเจียดียาดี ยันนี่นั่นเป็นไงแต่มาในเส้นนี้ตัวสิ่งให้ยินที่สิ่งตะเคบีดูสิกองสองสูงเว้ยผู้สองที่พูดเนี่ยก็ยินเนจ้าส่งเจ้าที่ดีกองสองเนี่ยด้วยส่งสื่อในมือสีดีอัดด้วยก็ยินเนจ้าส่งเจ้าเนี่ยพาแอมยูเรียมยูเบียนลงจงยี่อยู่สิ่งในตัวลูยังกลิ้นแล้วไปหนุ่ยสิ่งที่สิ่งหูเดียห้องเนี่ยลงจงยี่ตัวมีชาทาดีอัดด้วยมิวแข่งดีตาแข่งเนี่ยตัวละมือเจ็บบ้านในจังพาแอมยูแข่งเนี่ยกับเบียวดี ก็เกรงเชื่อใจสิ่งนี้มีแต่ที่ยังมีก็สุดท้ายแล้วมาด้วยรู้เหตุการณ์ล่าสุดไม่รู้รู้ปีนี้ยังจะยึดเด็กเพื่อสนิมสุรามิวก็ยังจะมารอเพื่อสิ่งนี้ยังบางบีในมียังจะยึดบางลมสุรามิวแต่ที่หนุ่ยเปลี่ยนนี่เลยทำไปไม่และสิก็เกรงจงรู้พ่ออันยาวรีก็ยังเนช้าส่งจะด้วยใจทูปีลิงก์จะด้วยดูดูสิ่งนี้ลงไม่ตียาเลยก็ยังจะมารอมหาไม่ผู้บังจะด้วยเนี่ยได้เพื่อพี่นี่ลงไม่หูเบียวดี ก็ยังมีตาสีองค์ก็ยังอยู่ตรงทุกทุกขยันด้วยจันทันยามาสิกองสีจะพูดเว้นและแน่นแน่งก็ลิ้นเว้นโคลงเกจังก็ยังอยู่ทุกทุกขยันก็แต่ยังทุกอย่างดีแม้เชื่อเสียงยี่กูเกี่ยมูทานาจูสักก้าเชื่อและเอาแขนแต่ยังมีพี่โตเชี่ยมีแต่ยังเว้นตาเป็นแต่สักแค่มาแต่ตาหน้าอุ้ยเล็กแต่สักแค่มาแต่ตาจะอุ้ยดี เกี่ยงอยู่ดูตะทุกขยันสิเกี่ยงจำรอเนี่ยผู้บังตอนนี้จะพูดแทนตัวเลี้ยงเวลาจีนพี่จังตีไปดีเลี้ยงเนี่ยเวลาเป็นจะสักแค่มีดีพี่เลี้ยงอยู่เนี่ยด้วยดีสิดีจำพันยามาสิกองสิสักแค่มีพี่ดีเลี้ยงเวลาดูมีมาแต่ตาเฉยเฉยตัวยี่แต่ตาสูนายเวนเสียมูแต่ตาจอมอยู่หลายโนพี่ปีอินโนดีเนี่ยท้องเนี่ยเสียตรงเนี่ยกงใบเนี่ยยักคู่เนี่ยท้องเนี่ยเสียลิสันวารีด้วยตีดีเลี้ยงเวลาจีนพี่ดีหูสูดี เกี่ยงอยู่ตรงขยายกองสองมีอันนี้เพียงและในอยู่สองลาบีเลี้ยงเวลาดีแต่ตามยากูไทยเต็มดีสูงเว็บเอเคบีก้ามงซัวสองชาวท่าจังทุบยิ่งอาณาเต็งสิกองสีอาเปลี่ยนเลยโดนลูบากาขึ้นผิวไปท่าจังตีไปดีเกี่ยงมีเนี่ยมีตาสูเอี่ยตัวตาลูบากาเลยลูเอตีลูกไก่ขึ้นแลนเน่นี่จะอันนี้อันยากูซีซูไปดีหู เกี่ยงอยู่ทุกทุกขยายโอกาสประตูโซซูมีอีเพื่อจะเจ้ากูพบยาทาดีเกี่ยงอยู่โอกาสประตูโซเปิดทุกเวลาเลยจันทันยามาสิกองสีและเอาแขนจะเปิดเวียนเย็บบ่มีอันนี้เพียงสิบปูจมีอันโจซีว่าอัดด้วยแต่ส่งเชื่อมาผิวเวสิกองสีเจ้ากูส่งขวากาปีดูรูดูอัดด้วยยัดดีลูกสาวเนี่ยใจโดนทาดีพี่เลี้ยงอยู่เนี่ยสิเว้นเจียวเชื่อใจ จำเป็นยามาสิกองสีมีเอาแต่ตรงยาเสรีมาและในจีมีเนื้อเสียงที่แค่ตะเพียงยอดามยาเลยมาจากคณะที่ใกล้ตีทรงเลียสีจางที่ตาแข็งยากับเบียวดีพี่เลี้ยงอยู่เนี่ยสิเว้นตาเป็นเนี่ยเลี้ยงเกี่ยจำเป็นยามาสิกองสีจะสแกนดีขามียาเลียจะเสด็จยามาพี่ปีสู้ว่าสแกนเนี่ยคุ้มมาสิกองสีจะเพื่อเวียนยาดี
ကရင်မြို့သားလူမျိုးရေးတက်မတော်နှင့်ကရင်မြို့သားကာကွယ်ရေးတက်ဖွဲ့တို့ဦးဆောင်သည့်တော်လန်ရေးပူးပေါင်းတက်ဖွဲ့ထံမကြာခဏအလင်းဝင်လာသူများရှိကြောင်းတော်လန်ရေးတက်ဖွဲ့များကပြောသည်ကော်တူးလေအုပ်ချုပ်နယ်မြေဒုတထုခရိုင်ဘီလီမြို့နယ်ဝင်းတာပန်ကျေးရွာရှိအကြံဖက်မြန်မာစစ်ကောင်စီတပ်စခန်းကိုကရင်မြို့သားလူမျိုးရေးတက်မတော်နှင့်ကရင်မြို့သားကာကွယ်ရေးတက်ဖွဲ့တို့ဦးဆောင်သည့်တော်လန်ရေးပူ
ပေးဆိုဝိုင်းထားခံရပြီးလူရင်းအားလက်နဲ့အင်အားစားနေရိတ်ခါစသည်တို့အားလုံးဖြတ်တောက်ခံနေရကြောင်းနေမြေအခြေအနေကိုသိရှိသူယခုလိုပြောသည်သူတို့အကြံဖက်မြန်မာစစ်ကောင်စီတွေရိတ်ခါတွေမနေပြက်လက်နေပြီးလူရင်းအားလက်နဲ့ခဲရန်စားနေရိတ်ခါတွေကမြေပြင်မှာလာတာမရှိဘူးမိုးပေါ်လေယာဉ်နဲ့တခါလာပြီးလက်နဲ့ခဲရန်တွေလာပြစ်ချပေးတယ်သူလူအကြံဖက်မြန်မာစစ်ကောင်စီတွေမကြမကြလက်နဲ့ချအလင်းဝင်လာတာရှိတယ
เฮคารีลาปิชาเบราโกดูเลรียาราชีเดฮูตียาดีลาดูเวนดาเป็นเจียราชีจัมพันยมาสิกองสีเดสแคนเรย์เฮคามยาเปลี่ยนเนบีจัมพันยมาสิกองสีเดพวยเวมยาเลนันเนชาเลนเวลาดูมาจากนาชีลานีจังโตเลนยีเดพวยมาตาวินแคนเดอูกาเปียวดี KNU跟人苗大使用高度的欧洲农民克雷瑞图克亚的马哈，东雷路牛内欧洲农民乃，在那瓦里拉，你说的也内瑞，阿那等一江派是江西第一，本次路七十克雷亚内亚超赛里解约名端度，那那几只看木匠，地大看东屋梯盖等亚亚西盖亚比，内因内龙别西盖亚的一片。 ในเอ็งดูพิสิทธิ์ยูดีนัดแต่งกุ้งมิวที่ตาแข็งจะปูโกเลยนัดแต่งกุ้งมิวสิสกังสีเต็มยามาพันสีเกดีนัดท้องนัดเสลี่คุณเนสนาวารีลานัดเสตเย่นั่นแหละเสนาอีควายเฉยหนุ่ยนัดแต่งกุ้งมิวมาตีมองโยลาเช่าเส้นนิดดีมิมิเอ็งดูพิสิทธิ์ยาเปียนยูเซนอาณาเต็งจันพัสสกังสีเต็มอีพันสีเจนกูคันเกียบี ยังคู่เชิงที่ยังไม่รู้ลาดีอีกเช่นเนโกเลมติชิอาโรเบ่ลิมบินเวจิยาดูนั่นแหละจิตยาเนเซมะมาต้องลงจิกเคเคียทูจิกเคมูจังลิมบินเวจิยาผู้เองกูมาที่ตาแข็งเนอูจิซาที่แมนเดียยาชิบีที่ตาแข็งยาอีนี่เองต้องลงจิสิเกียดีว่าเชจิยาดูนั่นแหละจิตยาเนเซมะมาต้องลงทั้งแมนจิกเคเคียทูนั่นแหละจิมยาดีว่าเชจิยามะโซบูโรยี นี่เองบอกดูจะเอาปากเว็บีโซบูโรยีนี่เองจะซีดีเปลี่ยนโซบูโรยีลิเซนนี่เนี่ยเลยจีซ่าที่แมนเดียยาชิเกดี